사진 속 너를 지울 때마다 진맛일 듯. 집에서 가성비로 허거를 즐길 수 있는 꿀팁. 매운 것도 뽀얀 것도 다 사골 국물을 활용해주세요. 저희는 이번에 매운 거에만 사골 국물을 활용했었는데요. 다음엔 뽀얀 거에도 사골 국물로 같이 먹으려고요. 참고해주세요. 쌩! 난 중국에 가본 적 없지만 중국의 냄새가 난다. 난 중국에 가본 적 없지만 마라탕을 많이 먹어봤기 때문이지. 마라탕은 곧 중국의 냄새일 테니까. 지구촌이라는 것을 누리며 살게 해주는 인터넷. 그 인터넷이 없던 반나절은 우리에게 시골이란 곳이 어떤 곳인지 알려줬다. 아저씨, 고쳐주셔서 감사합니다. 여러분, 여기 우박이 떨어졌어요. 저 쪼매난 구슬 같은 게 눈이라고 보긴 어렵고 얼음인 것 같은데 얼음이네. 얼음이에요. 우와, 얼음이 떨어져요. 떨어져서. 제가 며칠 전에 새우장을 담갔거든요. 근데 아주 맛있게 되었습니다. 그래서 오늘 여러분께 소개해드릴게요. 뚠뚜둥 짜란! 맛있게 된 새우장 요리해서 보여드릴게요. 이 요리의 결론부터 말씀드리자면 참패했습니다. 저희 부부의 식성에는 이 완성된 요 요리는 저희 식성에 맞지 않는 걸로 하지만 그 생새우 자체는 정말 깨꿀맛이었고요. 밥과 그냥 비벼 먹지 않고 날계란이랑 비벼 먹지 않고 그냥 밥이랑 먹었을 때 정말 밥도둑이었다라는 결론을 먼저 말씀드리고요. 이 생새우장에 대한 에피소드가 있는데 그걸 한번 얘기해 볼게요. 때는 바야흐로 제 친구의 집들이였습니다. 제 친구가 결혼을 해가지고 이제 집들이를 한 거예요. 그래서 집들이를 가서 이제 집들의 메인은 음식이잖아요. 그래가지고 이제 딱 그 음식을 대접을 받는데 생새우가 나오는 거예요. 그래가지고 되게 뭔가 신박하잖아요. 집들이에서 생새우를 뭔가 생각해 본 적도 없고 되게 새로웠어요. 그래서 생새우다 우와 하고 일반 가정집에서 솔직히 생새우가 막 보편적으로 있지 않잖아요. 그래서 그냥 그 메뉴 자체가 되게 신박했던 것 같아요. 그래서 우와 하고 이렇게 머리를 따고 딱 먹어봤죠. 샤라랄라랄라 너무 맛있는 거예요. 눈이 딱 뜨이더라고요. 시간이 지나도 그게 계속 생각이 나길래 이제 친구한테 정중하게 카톡을 보냈죠. 누구누구야. 나 그때 생새우 그게 너무 맛있었는데 혹시 어머님께 레시피를 좀 이렇게 가르침을 받을 수 있을까? 해가지고 좀 또 친절하게 이제 답장이 와가지고 이제 그 레시피를 받았습니다. 그래서 근데 그때는 제가 그런 생새우장을 만들 수 있는 그런 단계까지 아직 안 갔다고 제가 스스로도 알고 있었기 때문에 그냥 그 레시피를 잘 가지고 있자. 때가 될 거다. 나도 언젠가는 이 새우장을 담글 수 있는 때가 나에게도 올 것이다. 그렇게 생각을 해가지고 이제 계속 가지고 있었어요. 잘 막 사진첩 정리할 때 막 다른 거 막 지워도 그 레시피 날라갈까 봐 이건 지우면 안 돼 하고 막 다른 데도 막 저장해 놓고 막 이랬었거든요. 그리고 이제 결혼을 하고 저도 신혼 1년, 2년이 이렇게 지나오면서 이제 며칠 전에 딱 그 생각이 들더라고요. 아, 나도 이제 이 새우장을 담가볼 수준이 된 것 같다. 그 단계가 나도 올라온 것 같다 해가지고 해보자 해서 이제 장을 볼 때 이제 새우를 사가지고 막 그때 필요했던 여러 가지 재료들 목록 쫙 그거 받아둔 거 해가지고
재료도 다 사고 진짜 마음의 준비를 딱 해가지고 부엌에서 쫙 준비해서 했어요. 근데 제가 영상으로 안 찍은 게 솔직히 실패할 수도 있으니까 그냥 영상을 안 찍었거든요. 그게 좀 아쉽긴 한데 아무튼 그렇게 하고 숙성을 시켜서 뭐 이게 생이니까 숙성을 시켜서 먹어야 되잖아요. 그래서 한 4일 정도가 지나고 이제 용이 저녁으로 요 메뉴를 지금 여기 보이시나요? 여기 사진 제가 띄워놓을 예정인데 요 메뉴로 딱 해준 거예요. 해줬는데 이 메뉴 자체만 말씀드릴게요. 생새우만 얘기하는 게 아니라 제가 생새우에다가 그 날계란을 이렇게 넣어가지고 그 생새우 그 간장이랑 뭐 양파도 좀 다져서 넣고 어서 약간 이런 요리를 봤던 적이 있었던 것 같아요. 그래서 제 머릿속으로 생각되는 그런 거를 이렇게 사용을 해가지고 딱 저녁으로 딱 했는데 되게 맛있게 잘 먹었어요. 양파가 조금 매웠어가지고 그게 좀 그랬지. 그래서 이제 며칠 뒤에도 그때 양파가 좀 매웠다고 했으니까 이번에는 양파를 빼고 해보자 해가지고 했는데 좀 표정이 별론 거예요. 그래서 그때 양파 때문에 그런 게 아니었나 그러면 하면서 이제 그때는 용이 혼자 저녁 식사를 했었거든요. 이제 근데 그 두 번째 새우장 이 덮밥 같은 이 알 수도 없는 이 요리를 먹을 때는 저도 같이 그땐 저녁 식사를 했어요. 그래서 저도 딱 먹었는데 비벼서 먹었는데 막 속이 갑자기 니글니글하면서 막 너무 소화가 안 되는 거예요. 그래가지고 이거는 우리 둘의 식성에는 좀 맞지 않는 조합이었다 이런 생각이 들더라고요. 아무튼 해서 이 요리는 실패를 했지만 새우장으로 다시 돌아가면 처음 용이한테 맛보라고 딱 이렇게 2개를 딱 꺼내가지고 내줬어요. 근데 딱 이제 거부감이 있잖아요. 자기가 조금 자기 몸에 좀 안 받는 음식은 딱 거부감이 있으니까 이거 뭐 먹어도 돼? 막 이거 뭐 잘 숙성된 거야? 뭐 이렇게 물어보더라고요. 그래서 이거 4일 동안이나 해서 괜찮을 거야 이렇게 하면서 저는 맛을 안 봤어요. 좀 자신감도 없고 맛볼 자신이 없더라고요. 그래가지고 대신 맛봐줘라는 의미에서 잘 됐을 거야 해가지고 한번 먹어봐줘 해가지고 머리 딱 따가지고 껍질 벗겨가지고 딱 먹는데 좀 되게 미심쩍은 그런 분위기와 눈빛으로 딱 맛을 봤는데 갑자기 표정이 싹 눈이 딱 뜨이면서 막 와 맛있다 이렇게 하는 거예요. 그래서 그때 깜짝 놀랐어요. 진짜? 해가지고 짜지 않고 되게 맛있는데? 이러는 거예요. 레몬 향이 나면서 되게 맛있어 이래요. 그래? 이러면서 저도 용기가 나는 거예요. 먹어볼 용기가 그때 났어요. 맛있다고 하니까. 그래서 그래 그럼 나도 한번 먹어볼까? 머리 딱 따가지고 껍질 딱 싹 벗겨서 딱 먹어봤는데 저의 첫 새우장은 그렇게 성공하였습니다. 진짜 맛있더라고요. 진짜 짜지 않고 그 레몬 향이 이렇게 싹 이렇게 나면서 깊은 맛, 되게 막 대추도 들어가고 별의별 게 진짜 다 들어갔거든요. 그래서 되게 비린내도 하나도 안 나고 진짜 너무 맛있었습니다. 아무튼 저의 첫 새우장은 대성공! 안녕 로마. 겨울이가 성큼 다가왔어요. 여기는 어제 아침에 눈이 와 있더라고요. 항상 감기 조심하시고요. 코로나가 5,000명대 확진자가 나왔던데 코로나도 항상 조심하시고
겨울철 블랙아이스, 빗길, 눈길 모두 모두 조심하세요. 그럼 오늘도 저의 삶의 시간이 로마에게 소중한 힐링이 되었길 바라며 우린 다음 시간에 만나요. 로마 안녕.